గుడ్ మార్నింగ్ అండి. ఈరోజు వంట వచ్చేసి చికెన్ బిర్యానీ ట్రై చేద్దామండి. సో ఎలా వస్తుందో చూద్దాం. ఈరోజు దమ్ బిర్యానీ చేద్దాం అనుకుంటున్నాను. యాక్చువల్గా నేను ప్లాన్ చేసుకోలేదు ప్రిపేర్ చేద్దామని, మళ్ళీ ఎందుకు రాత్రి పడుకున్నాక బిర్యానీ చేసుకుందాం రేపు అని అనిపించింది అనమాట. సో నిన్న వచ్చేసి 1 కేజీ చికెన్ కలిపి పెట్టాను కర్రీ కోసమని. ఉట్టిగా ఉప్పు పసుపు కారం వేసాను అనమాట. ఏం పెద్ద ఏం వేయలేదు. 1 టేబుల్ స్పూన్ ఉప్పు వేసాను, పసుపు వేసాను 1/2 టీ స్పూన్, 1 టేబుల్ స్పూన్ ఏమో కారం వేసి నైట్ కలిపి పెట్టాను అనమాట. చికెన్ కర్రీ చేసుకుందాం ఇవాళ అనుకున్నాను, కానీ మూడ్ చేంజ్ చేసుకున్నాను అనమాట. బిర్యానీ కోసం క్రేవింగ్ అనమాట, అది సంగతి. సో దీంట్లో ఏం కలపాలో చూద్దాం రండి. ఇప్పుడు 2 టేబుల్ స్పూన్స్ అల్లం వెల్లుల్లి వేసుకుందాము. ఒక 2 టేబుల్ స్పూన్స్ ఏమో ఇది పెరుగు, ఇది వచ్చేసి ధనియాల పొడి అండి, 1 టేబుల్ స్పూన్ వేసుకుందాము. ఇది వచ్చేసి గరం మసాలా అన్నమాట. సో ఇది 1/4 టీ స్పూన్ అనమాట. ఇది దీంట్లో బిర్యానీ దినుసులు అవి ఇవి ఏం వేయట్లేదండి నేను, జస్ట్ 1/4 టీ స్పూన్ గరం మసాలా అనమాట. క్విక్ రెసిపీ అనమాట ఇది. ఆ మసాలాలన్నీ వేసుకొని గ్రైండ్ చేసుకొని దీంట్లో కలుపుకునే దానికంటే ఇట్లా పౌడర్ వేసుకోవటమే బాగుంటుందండి. దాని తర్వాత వచ్చేసి ఈ 2 నిమ్మకాయలు అనమాట. ఇవి కట్ చేసుకొని పిండుకుందాం. ఇదిగోండి 2 నిమ్మకాయలు. దీంట్లో పిండేస్తాను. నేను అప్పటికప్పుడు బిర్యానీలు చేసుకుంటుంటాను, 1 అరగంటలో చేసేసుకుంటుంటాను అనమాట. తొందరగా 100 రకాలు చేస్తాను అనమాట బిర్యానీస్. సో ఇదేదో సింపుల్, ఒక వెరైటీ. చూడండి చాలా ఈజీగా అయిపోతుంది, పెద్ద పని ఏమి ఉండదు అసలు. కూరకి అది కోసి ఇది కోసి దానికంటే ఇదే తొందరగా అయిపోతుంది. అసలు బిర్యానీ నెలకు సరిపడా చేసి పెట్టుకుంటే బాగుంటుంది అనిపిస్తుంది ఒక్కోసారి నాకు. కానీ రోజు తింటే హెల్త్ ఖరాబ్ అవుతుంది కదండి, అందుకని చేయను అనమాట. ఎప్పుడైనా తినాలి ఇట్లా అన్నప్పుడు వెంటనే చేసుకుంటుంటాను. దాని తర్వాత నిమ్మరసం పిండేసాం దీంట్లో. ఇప్పుడు మనం ఏం చేద్దామంటే ఈ కొత్తిమీర అండి, ఇది కట్ చేసుకుందాం. సో నా వంటలు చూస్తే నవ్వు వస్తుందండి అందరికీ, బట్ నేను టైం కన్జ్యూమింగ్ అనమాట. టైము మేనేజ్ చేసుకుంటుంటా. అక్కడ పొయ్యి మీద వేసుకొని ఇక్కడ 100 పనులు చేసుకుంటుంటాను. అక్కడే పొయ్యి దగ్గర కూర్చొని అనమాట 100 రకాలు చేసుకుంటుంటా ఏదో ఒకటి. సో ఈ కొత్తిమీర కట్ చేశాక ఇవ్వండి దీంట్లో వేసేసాను ఇప్పుడు ఇది. నెక్స్ట్ వచ్చేసి మింట్ అనమాట. ఇది కూడా చిన్నగా కోసి దాంట్లో వేసేద్దాము. మింట్ కూడా దీంట్లో వేసేసా. సో దీంట్లో ఏం వేసుకున్నామండి, మొత్తం ఉప్పు వేసాము, పసుపు వేసాను, నిన్న కారం వేసాను 1 స్పూన్. సో ఇవాళేమో అల్లం వెల్లుల్లి 2 స్పూన్లు, 2 స్పూన్లు పెరుగు, తర్వాత 1 స్పూన్ గరం మసాలా, 1/4 స్పూన్ అనమాట, 1 టేబుల్ స్పూన్ వచ్చేసి ధనియాల పొడి, దాని తర్వాతనేమో కొంత కొత్తిమీర, తర్వాత కొంచెం మింట్, ఇది వేసుకున్నాం కదా. సో ఇప్పుడు కడుక్కొని దీన్ని కలుపుదాం మంచిగా. బియ్యం నానబెట్టుకుందామండి ఇప్పుడు. సో నేను ఇక్కడ వచ్చేసి 1 కేజీ చికెన్కి 3/4 కేజీ బియ్యం తీసుకున్నాను అనమాట. కేజీకి కేజీ తీసుకుంటే ఏమవుతుంది, కొంచెం ముక్క తక్కువ పడుతుంది అని అనుకుంటా. మీరు ట్రై చేయండి. నేను ఎప్పుడు ఎక్కువ రైస్ వేయను, ముక్కలు ఎక్కువ పెట్టుకుంటా, రైస్ తక్కువ వేసుకుంటా. సో నేను 750 గ్రామ్స్ వేసుకున్నా, 3/4 కేజీ రైస్ తీసుకున్నాను అనమాట. దీన్ని నానబెడదాం ఇప్పుడు, ఓకేనా అండి. ఇదిగోండి ఇప్పుడు రైస్లో నీళ్ళు పోసానండి, మంచిగా కడిగేసి వాటర్ పోసి పెట్టుకున్నా జస్ట్ నానటానికి, బియ్యం నానటానికి. సో ఇది ఇప్పుడు ఇట్లా పక్కకు పెట్టేసుకొని మనము ఆనియన్ ఫ్రై చేసుకుందాం. సో నేను 1 ఆనియన్ తీసుకుంటాను ఇప్పుడు. ఇదిగోండి ఇది 1 ఆనియన్ తీసుకొని దీన్ని కట్ చేసుకుందాం. కొత్తిమీర ఆనియన్
కడిగి తెచ్చుకున్నా అండి. సో దీన్ని మనం ఫ్రై చేసుకుందాం. ఏంటి ఫ్రైడ్ ఆనియన్స్ అని అంటారు కదా, బ్రౌన్ కలర్లో. సో దాని గురించి ఒక ఆనియన్ తీసుకుంటున్నాను అనమాట. నులుచుకొని పొడుగు ముక్కలు కోసుకోవాలండి, పొడుగుగా. నేను చూపిస్తా చూడండి మీరు వీడియోలో. ఇది వేగుతుంటే మిగతా పనులు చేసుకుందాం మనం. ఇట్లా పెట్టేసి ఇట్లా సగం కోసుకోండి. ఇలా కోసి పెట్టేసుకోండి. ఓకేనండి. దీన్ని ఇప్పుడు మనము ఫ్రై చేసుకుందాం. అది పొయ్యి మీద వేసేసి మిగతా పనులు మనం చూసుకుందాం. ఎర్రగా అవ్వాలి కదా, కొంచెం టైం పడుతుంది అనమాట. యూజువల్గా మనం ఇవన్నీ చేసుకునే లోపే ఇది ఫస్ట్ పొయ్యి మీద వేసుకుంటే ఏమవుతుందంటే మీకు టైం సేవ్ అవుతుంది అనమాట. మీరు నిమిషం కౌంట్ చేసుకున్నప్పుడు ఇవన్నీ చూసుకోవాలి, ఏది ముందు చేయాలి, ఏది వెనకాల చేయాలి అనేసి. సో ఫస్ట్ మనం ఇది పొయ్యి మీద వేసుకున్న తర్వాత మనం ఈ చికెన్ కలుపుకోవడము, రైస్ నానబెట్టుకోవటము, కొత్తిమీర కోసుకోవటం, ఇవన్నీ చేసుకుంటే ఏమవుతుంది, చాలా టైం సేవ్ అవుతుంది అన్నమాట. ఇదిగోండి బాండి పెట్టానండి నేను ఇది. సో ఇది వేడెక్కిందనమాట. దీంట్లో మనం 1 కప్పు ఆయిల్ పోసుకుందాము ఆనియన్స్ కోసము. అంతా కూడా అవసరం లేదు, తక్కువే పోసుకోవచ్చు. బట్ ఇది ఎట్లయినా మనం మళ్ళీ బిర్యానీలోకి యూజ్ చేసుకోవచ్చు అనమాట. సో ఇట్స్ ఫైన్. సో ఇదిగోండి ఆనియన్స్ వేస్తున్నాను అనమాట. ఇది బాగా బ్రౌనిష్ రెడ్ కావాలన్నమాట. మనం చూద్దాం, టైం పడుతుంది, ఒక 10 minutes అన్న పడుతుంది ఈజీగా. సో ఈ లోపు మనం వేరే పని ఏదైనా చూసుకుందాం. ఇంత దాల్చిన చెక్క, 4 యాలకులు, ఒక 8 వచ్చేసి లవంగాలు, ఒక 2 నల్ల మిరియాలు పెద్దవి, ఇవి 2 పువ్వు అనమాట, బిర్యానీ పువ్వు. ఇవి 2 వచ్చేసి తోక మిరియాలు. ఇది బుల్లిది పీస్ వచ్చేసి ఇది జాపత్రి అనమాట. ఇదేమో బే లీవ్స్, ఇదేమో కాలాజీరా, ఏమంటారు దీన్ని, షాజీరా అనమాట. సో ఇవన్నీ బిర్యానీకి అండి ఇవి. సో నేనేం చేస్తానంటే దీన్ని, ఇది నాకు బిర్యానీ కర్చీఫ్ అనమాట. ఇది బిర్యానీ కర్చీఫ్ ఎస్పెషల్లీ ఫర్ దట్. సో ఇవన్నీ తీసుకెళ్ళి దీంట్లో పడేసుకుంటా. వేసుకుంటే ఏమవుతుంది, మనము నీళ్ళల్లో వేయకుండా దీన్ని మూట కట్టి మనం నీళ్ళల్లో వేస్తే ఏమవుతుందంటే, ఎవరన్నా చిన్నపిల్లలు తిన్నప్పుడు మమ్మీ ఏదో ఈ కారం ఉంది, అది ఉంది, ఇది ఉంది అనకుండా మనకి కూడా ఇది నోట్లో పడకుండా, ఇవన్నీ ఏరకుండా, సో ఈజీగా దీని టేస్ట్ ఫ్లేవర్ అంతా కూడా బిర్యానీలో వచ్చేస్తుందండి. ఆ వాటర్లో మనం దీన్ని వేసేద్దాం ఇట్లా. సో నేను అంతా మీకు వీడియోలో చూపిస్తాను క్లియర్. ఇదిగోండి ఈ విధంగా డార్క్ బ్రౌనిష్ కలర్ అవ్వాలన్నమాట. సో ఇలా అయినప్పుడు మీరు స్టవ్ ఆఫ్ చేసుకొని పక్కకు తీసుకోండి, లేకపోతే కాసేపు ఇట్లా ఉంచినా కూడా ఇంకొంచెం డార్క్ అవుతాయి. సో జస్ట్ ఆఫ్ ద స్టవ్ రైట్ నౌ. సో మనం ఇప్పుడు ఈ చికెన్ని పొయ్యి మీద వేసుకుందామండి. మ్యారినేట్ చేసి పెట్టాము, బియ్యం నానబెట్టుకున్నాము, ఉల్లిపాయలు వేయించుకున్నాము. సో ఇది మసాలా రెడీ చేసుకున్నాము. సో దీన్ని ఇప్పుడు చికెన్ పొయ్యి మీద వేసేసి మనం బిర్యానీ ఎలా చేయాలో చూద్దాం. ఓకేనా. ఇది చికెన్కి గిన్నె పెట్టుకున్నానండి. ఇది దీంట్లో నూనె పోసుకుందాం ఇప్పుడు. ఇందాక ఉల్లిపాయల్లో మనం వేయించాం కదండి, ఉల్లిపాయల్లో నుంచి ఇది ఆయిల్ అనమాట. సో ఈ ఆయిల్ అంతా వేసేసుకుంటున్నానండి దీంట్లో. కొంచెం ఉంచుకున్నాను, 1 స్పూన్ అట్లా, దేనికైనా పనికొస్తుంది మళ్ళీ తర్వాత. సో ఈ ఆయిల్, దాని తర్వాత వచ్చేసి ఇది నూనె కాగిన తర్వాత చికెన్ వేసేద్దాం దీంట్లో. కాగే ఉంటుంది, ఇందాక వేడిగానే ఉంది కదా, ఆనియన్స్ వేయించాం కదా. సో మసాలా అంతా నీట్గా వేసుకుందామండి, మీకు వేస్ట్ చేయటం ఎందుకు. నేనైతే ఫింగర్ పెట్టి తీస్తున్నాను.
మీరు ఎట్లా చేసుకుంటారో మీ ఇష్టం. కానీ మసాలా వేస్ట్ ఎందుకని, మసాలా వేస్ట్ అయితే అయిందిలే నేను చేయబెట్టాను అని అంటే మీ ఇష్టం. ఇక ఇట్స్ ఆల్ అప్ టు యూ. అయిన తర్వాత ఇప్పుడు ఒకసారి కలుపుదాము. మంచిగా ఆయిల్ ముక్కలకు పట్టేటట్టు కలిపేసుకొని దీన్ని హాఫే బాయిల్ చేసుకుందామండి, కొంచెం నీళ్ళు వచ్చేదాకా, ఎక్కువ కాదు. నేను ఇది ఎందుకు ఉడికిస్తున్నానంటే ఇది కంట్రీ చికెన్ అనమాట ఇది. సో నార్మల్ చికెన్ అయితే అయినా ఒక్క 5-10 నిమిషాలు ఇట్లా ఉడికిచ్చేసేసి పెడితే బాగానే ఉంటుంది. ఇది మాత్రం ఇది కంట్రీ చికెన్ అనమాట. లెట్స్ కొంచెం సేపు నేను ఉడికించదలుచుకున్నా దీన్ని, ముక్క బాగా గట్టిగా ఉంటుంది కాబట్టి. సో దీని మీద మూత పెట్టేసి ఉడికిద్దామండి. ఇదిగోండి మూత పెడుతున్నాను నేను. ఒక 5-10 మినిట్స్ 15 మినిట్స్ అట్లా ఉడికిద్దాం దీన్ని. దాని తర్వాత చూద్దాం ఎట్లుంటుందో. ఓకే అండి, ఒకసారి చికెన్ కలుపుదాం ఇప్పుడు. మూత తీసి నీళ్ళు వచ్చాయి ఇట్లాగా. ఇంకా కొద్దిసేపు పెడదామండి ఇది. ఇప్పుడు 5 మినిట్స్ అయింది, ఇంకొక 10 మినిట్స్ అట్లా పెడతాను. మళ్ళీ మూత మూసుకుందాం దీని మీద. ఇది వచ్చేసి లోపల మనము రైస్కి నీళ్లు పెట్టుకుందామండి. ఆ బాండి వేడి చేస్తున్నాను నేను. సో నీళ్లు వేడైన తర్వాత మనము రైస్ వేసి ఉడకబెట్టుకుందాం. ఇది రెండు సైమల్టేనియస్గా అయిపోతుంది, టైం వేస్ట్ కాకుండా. సో ఇది ఇక్కడ ఒక 10 మినిట్స్ ఇట్లా ఉడుకుతుంది చికెన్. అటువైపు ఏమో మనం నీళ్లు వేడి చేసుకుందాం రైస్కి. నీళ్ళు పోస్తున్నాను నేను. 750 గ్రామ్స్ రైస్ తీసుకున్నాను కదా, సో 4 గింతలు నీళ్ళు పోస్తున్నాను అనమాట. దీంట్లో నీళ్లు మళ్ళీ ఎందుకు ఎక్కువ పోస్తున్నాము అని అంటే మనం పారేసుకోవచ్చు నీళ్ళు. దీంట్లో నుంచి రైస్ ఇది తీసి మనం దీంట్లో వేస్తామన్నమాట. సో అందుకని ఎక్కువ నీళ్ళు పోసుకొని దేవేటట్టు ఉండాలి మనకి. సో 4 టైమ్స్ నీళ్ళు ఎక్కువ పోసుకున్నాను అనమాట. ఒక అంతకు 4 గింతలు. ఒక కప్ అయితే 4 కప్స్, ఒక కేజీ అయితే 4 కేజీస్, ఇలాగా 3 కేజీస్ వాటర్. మీరు నీళ్లు దేవేటట్టు ఉండాలండి, అంతే. దట్స్ ఆల్ ఇట్ ఈస్. దీంట్లో మనం సాల్ట్ వేసుకుందాం ఇప్పుడు. మీరు అందాజుగా చూసి వేసుకోండి, 1 స్పూన్ పడుతుందా 2 స్పూన్లు పడతాయా అనేది. కొంచెం సాల్ట్ ఎక్కువే వేయాలండి, ఎందుకంటే రైస్ సాల్ట్ని పీల్చేస్తుంది అనమాట. ఆ టేస్ట్ తక్కువ అయిపోతుంది మీకు. తక్కువ సాల్ట్ అయితేనే బిర్యానీ టేస్ట్ మారిపోతుంది, ఏం బాగోదు, చప్పగా ఉంటుంది అనమాట. సో కొంచెం వాటర్లో సాల్ట్ క్వాంటిటీ ఎక్కువనే ఉండాలి. మీరు టేస్ట్ చూసి వేసుకోండి, ఎక్కువ ఉండాలి. మీ నార్మల్ సాల్ట్ టేస్ట్ కంటే ఎక్కువ ఉంది అని అనుకుంటే ఓకే సరిపోతుంది ఇది బిర్యానీకి అని అనుకోండి, అంతే. రైస్లో మనం ఏమేమి వేయాలో చూద్దాం రండి. ఇప్పుడు సాల్ట్ వేసాం మనం ఫస్ట్, దాని తర్వాత ఆయిల్ వేద్దాము. ఆ కర్చీఫ్లో అన్ని దినుసులన్నీ కట్టాం కదండి, అది కూడా దాంట్లో వేద్దాం. ఎట్లా అనేది చూద్దాం రండి ఇప్పుడు మనం. ఇదిగోండి ఇది కర్చీఫ్ అండి, ఇది దీంట్లో అన్ని దినుసులు ఉన్నాయి, ఇది దీంట్లో వేసేస్తున్నాను. దాని తర్వాత ఇది వచ్చేసి 1/2 కప్ అండి, అంటే మీకు 120 ml అనమాట. 120 ml అంటే పావు లీటర్లో సగం ఆయిల్ పోస్తున్నా. మీకు ఎంత కావాల్సో అంత పోసుకోవచ్చండి. మీరు నూనె ఎట్లా తింటారు, తక్కువ తింటామని అనుకుంటే తక్కువ వేసుకోండి, ఎక్కువ తింటామంటే ఎక్కువ వేసుకోండి. సో ఆయిల్ కొంచెం బాగానే ఉండాలి, ఎందుకంటే బిర్యానీ పొడిగా రావాలి కదా. రైస్ పొడిగా లేకపోతే మాత్రం మీకు ముద్ద అయిపోతుందండి. ఈ ఆయిలే హెల్ప్ చేస్తుంది అది స్ప్లిట్ చేయడానికి. రైస్ విడివిడిగా వస్తుంది అనమాట ఆయిల్ తోటి. సో సాల్ట్ వేసాము, ఈ దినుసులు అన్నీ వేసాము దీంట్లో. ఇదిగోండి ఇది రైస్కి ఇప్పుడు రెడీ అనమాట. ఇది బాయిల్ అవుతున్నప్పుడు మనం రైస్ దీంట్లో వేద్దాం. ఒకసారి చికెన్ చూద్దామండి ఎట్లుందో. ఇదిగోండి ఈ విధంగా ఉందన్నమాట చికెన్. సూపర్ వాసన వస్తుందండి. ఇంత వాటర్ వచ్చేసింది దీంట్లో నుంచి. ఇప్పుడు కొంచెము ఒక 5 మినిట్స్ మోర్ పెట్టేసి నేను ఇది బంద్ చేసేస్తాను అనమాట, అన్నం అయ్యేదాకా. దీంట్లో ఏం కలిపేది ఉండదండి, మనం అన్నీ కలిపేసాం దీంట్లో, ఇంకేం వేసేది ఉండదు దీంట్లో రైస్లో, కర్రీలో. ఒక 5 మినిట్స్ అయ్యాక దీన్ని బంద్ చేద్దామండి, అన్నం అయ్యేదాకా, అన్నం రెడీ అయ్యేదాకా.
ఎలా ఉందో చూద్దామండి చికెన్ ఇప్పుడు. ఇదిగోండి, ఇది పర్ఫెక్ట్ ఉందన్నమాట. ఇప్పుడు నేను ఇది స్టవ్ బంద్ చేసేస్తున్నాను. సో నాటుకోడి కాబట్టి ఉడికిచ్చాను, గుర్తుపెట్టుకోండి. అదే నార్మల్ కోడి అయితే మాత్రం డైరెక్ట్గా వేసేసుకోవచ్చు. సో అది కూడా ఇంకోసారి నేను చూపిస్తాను మీకు రెసిపీ, అది ఎట్లా చేయాలి అనేది. సో ఇది నేను ఇప్పుడు స్టవ్ ఆఫ్ చేసేసాను. సో ఇదిగోండి, ఈ మాత్రం నీళ్ళు వచ్చాయి, ఉంచుతున్నాను ఇవి, ఎందుకంటే అన్నంలోకి ఇంకిపోతుంది అనమాట ఇదంతా కూడా. సో ఈ మాత్రం వాటర్ వచ్చింది, కొంచెము సగం ఉడికిందండి ముక్క. నాకు ఐఎమ్ హ్యాపీ విత్ దట్. దానిపైన రైస్ వచ్చేసరికి ముక్క మ్యాక్సిమం మెత్తగా అయిపోతుంది అనమాట. అదే నార్మల్ కోడి అనుకోండి డైరెక్ట్గా వేసుకోవచ్చు మీరు, ఇట్లా ఇంతసేపు ఉడకాల్సిన అవసరం లేదు. నేను ఒక 15 minutes ఉడికిచ్చాను దీన్ని, నాటుకోడి ఎస్పెషల్లీ. సో ఇది బంద్ చేసేస్తాను, అయిపోయింది. ఇది ఇప్పుడు రైస్ వచ్చేసి ఉడుకుతుందండి, ఇది వాటర్. సో నేను దీంట్లో సాల్ట్ చూస్తున్నాను అనమాట, టేస్ట్ చూసి సాల్ట్ సరిపోకపోతే వేసుకోండి కొంచెం. నాకు సరిపోయిందండి. నేను 2 ఇంతవరకు కల్లుప్పు వేసాను, రాళ్ళుప్పు 2 times వేసాను. సో నాకు సరిపోయింది రైస్. సాల్ట్ మీకు సరిపోకపోతే వేసుకోండి. సో దీంట్లో ఇప్పుడు మనము రైస్ వేద్దాం. ఇదిగోండి, రైస్ వాటర్ తీసేసి తీసుకొచ్చా అనమాట. ఈ రైస్ దీంట్లో వేసేద్దాం. వేసేసి దీనికి మూత పెట్టాలండి. మూత పెడితే తొందరగా మగ్గుతుంది అనమాట, ఉడుకుతుంది. మగ్గటం ఇన్ ద సెన్స్ ఉడుకుతుంది అనమాట రైస్. కొంచెం హైలో పెట్టుకుంటున్నాను నేను స్టవ్. ఇది ఇట్లానే ఉంచండి, ఇది నేను ఎప్పుడు తీయాలో మీకు అన్నీ చూపిస్తాను క్లియర్గా. ఇదిగోండి, దీన్ని లిడ్ మూత తెచ్చి పెట్టాను అనమాట. ఇదిగోండి, మీకు రైస్ చాలా దగ్గరగా పెట్టి చూపిస్తున్నాను చూడండి. ఇది ఇలా రైస్ బాయిల్ అవుతుంది కదా, మీరు పట్టుకొని చూడండి ఒక 75% ఉడికిందా లేదా అనేది. అది ఎలా తెలుస్తుంది అని అంటే, ఇవి చూసారా మీరు, రైస్ డ్యాన్స్ చేస్తుంది అనమాట. ఆ టైప్లో వచ్చినప్పుడు మీరు పట్టుకొని చూడండి ఇది. సో ఇది 75% ఉడికిందండి. ఇప్పుడు నేను ఏం చేస్తాను అంటే స్టవ్ లోలో పెట్టుకుంటాను అనమాట. సో చాలా లోలో పెట్టుకొని నెమ్మదిగా ఈ రైస్ దాంట్లోకి వేస్తాను అనమాట. ఇదిగోండి, ఇప్పుడు ఇది స్టవ్ మీద నుంచి రైస్ దగ్గరకు జరుపుకుంటున్నాను నేను, తీసుకొని దీంట్లో వేసుకుంటాను అనమాట. ఇప్పుడు ఇది తీసేద్దాము. మసాలాలన్నీ దీంట్లోకి దిగిపోయి ఉంటాయి యాక్చువల్గా. ఐ మీన్ పక్కకు తీసేసి ఇదిగోండి రైస్ ఇలా తీసి దీని మీద ఇట్లా వేసుకుంటా అండి. ఈ నీళ్ళల్లో ఉండే రైస్ అది కొంచెం నెమ్మదిగా ఉడుకుతుంటుంది. సో కింద వచ్చే రైస్ వచ్చేసి ఇది పలుకు పలుకు ఉంటుంది అనమాట. ఆ నీళ్ళు ఏవైతే చికెన్లో ఉంటాయో అది దానికి పీల్చేసుకుంటుంది మంచిగా. సో అప్పుడు మీకు పొడిగా వస్తుంది అనమాట. అన్నం మెత్తగా అయినది కింద వేసారనుకోండి, చిన్నపిల్లలకి అదేది ఫారెక్స్ పేస్ట్ పెడతాం కదా, ఆ టైప్లో వస్తుంది అనమాట. సో మీరు కొంచెం పలుకు మీదనే చూసుకొని వేసుకోవాలి రైస్, ఫస్ట్ లేయర్ మాత్రం. ఇదిగోండి, ఈ మాత్రం వేస్తాను. ఇలా స్ప్రెడ్ చేసుకోండి. చేసుకున్న తర్వాత మనము ఆనియన్స్ వేయించాం కదండి, అవి వేద్దాం దీని మీద. సో ఈ ఆనియన్స్ వేయించుకున్నవి వేద్దాం దీని మీద. వేసిన తర్వాత ఇది పొడి ఏంటిది, ఎల్లో పౌడర్ అనమాట. ఎల్లో కలర్ తీసుకున్నాను, రెడ్ తీసుకోలేదు. సో నేను ఫస్ట్ ఇది ఒక స్పూన్ అనమాట, ప్లాస్టిక్ స్పూను. ఇది టిప్ యూజ్ చేస్తాను అనమాట. ఆ టిప్లో కొంచెం ఇట్లా తీసుకొని లైట్గా ఇట్లా స్ప్రింకిల్ చేయించాలి. మీరు నీళ్ళల్లో కలుపుతాము, పాలల్లో కలుపుతాము, అది వేసుకుంటాము, ఇది వేసుకుంటాము అని అంటే కొంచెం బిర్యానీ రైస్ మెత్తగా అయిపోతుంది. సో ఇట్లా స్ప్రింకిల్ చేసుకుంటే చాలండి లైట్గా. మాకు అట్లనే అలవాటు ఉంది, నీళ్ళలో కలిపేస్తాం, పాలల్లో కలిపేస్తామని అంటే అది మీ ఇష్టం అది. సో ఇవి వచ్చేసి ఇది ఆనియన్స్, ఫ్రైడ్ ఆనియన్స్ అనమాట. సో నేను ఇక్కడ కొత్తిమీర కానీ మింట్ కానీ ఏం వేయటం లేదండి. మనకి హోటల్లో బిర్యానీ టైప్లో రావాలి అని అంటే మాత్రం ఈ విధంగానే చేసుకోవాలన్నమాట. మింట్ వేసి కొత్తిమీర వేసి అదంతా టోటల్ మన ఇంటి స్టైల్. మీకు కావాలంటే వేసుకోండి, నేనైతే వేయట్లేదు. సో మళ్ళీ ఇప్పుడు సెకండ్ లేయర్ వేద్దాం రైస్.
టోటల్గా స్టవ్ ఆఫ్ చేసుకుంటున్నాను అండి. ఇప్పుడు నేను వేడి నీళ్ళకి అది మ్యాక్సిమం కొంచెం చల్లగా అయిపోతుంది, మెత్తగా అయిపోతుంది రైస్. సో స్టవ్ ఆఫ్ చేసేసాను. సో ఇక్కడ కింద నాకు సరిగ్గా తీయటానికి రావటం లేదు కాబట్టి నేను ఇది తీసుకెళ్ళి మొత్తం డ్రైన్ చేసుకొని వస్తానండి ఒక్క నిమిషంలో. ఇదిగోండి ఇలా డ్రైన్ చేసి తెచ్చుకున్నాను మొత్తం రైస్ అంతా. దీంట్లో వేసేస్తున్నాను అనమాట. సో ఇప్పుడు ఇది ఈవెన్గా స్ప్రెడ్ చేసుకొని ఆనియన్స్ వేసుకుంటాను. మీరు 2 లేయర్లు కాబట్టి 3 లేయర్లు వేసుకోండి ఆనియన్స్. అది కొంచెమే కాబట్టి నేను 2 లేయర్స్ వేసుకున్నా. మీరు 3 లేయర్స్ వేసినా కూడా పర్లేదు. ఇదిగోండి మళ్ళీ ఇట్లా స్ప్రింకిల్ చేసుకుంటున్నా. ఇది బిర్యానీ పౌడర్ ఆరెంజ్ కలర్. సో ఈ మాత్రం అయితే చాలు. ఇప్పుడేమో ఈ ఆనియన్స్ వేసుకుంటున్నాను. దీనిపైన ఆనియన్ మనము వేయించుకున్న తర్వాత లైట్గా కొంచెం నూనె మిగిలింది కదండి, ఆయిల్ కూడా దీనిపైన వేసేద్దాం. ఇంకా కొంచెం మిగిలింది, అది నేను తీసుకొస్తాను. ఈ ఆయిల్ అంతా కూడా లైట్గా మిగిలింది కదా, ఇలా వేసేసుకోండి. ఓకేనా అండి. సో ఇప్పుడు నెక్స్ట్ ఏంటంటే దీనికి మూత పెట్టేసి మనము స్టవ్ ఆన్ చేసుకుందాం. సో దీని డెకరేషన్ బాగా అయిపోయింది ఇప్పటికే చాలుగా. నేను మూత పెట్టానండి, స్టవ్ ఆన్ చేస్తున్నాను. సో నేను మీడియం హీట్లోనే పెట్టుకున్నానండి. ఫస్ట్ హై, తర్వాత మీడియము, తర్వాత స్లో, ఇట్లాంటిది ఏం లేదండి నా దగ్గర. జస్ట్ మీడియం ఫ్లేమ్లో పెట్టుకున్నాను అనమాట. ఎందుకంటే ఆల్రెడీ చికెన్ ఉడికిచ్చాను కదా కొంచెం సేపు, ఒక 10-15 నిమిషాలు. సో ఒకటే ఫ్లేమ్లో పెట్టుకుంటున్నా 320. అదే మీరు చికెన్ ఉడికిలేదనుకోండి అప్పుడు హైలో పెట్టుకోవచ్చు ఒక 10 మినిట్స్ అట్లా. బట్ ఇప్పుడు ప్రస్తుతానికైతే నేను మీడియం హీట్లో పెట్టుకుంటున్నాను. సో ఒక 20 మినిట్స్ పెట్టుకుందామండి దీనికి. ఈ వేపర్ ఉంది చూసారండి, ఇది ఎవాపరేట్ అవుతుందన్నమాట. సో ఇది బయటికి పోకుండా రైస్ ఉడకాలి మంచిగా అంటే దీన్ని కవర్ చేయాలన్నమాట. ఈ హోల్ని కవర్ చేయాలి. ఎట్లా కవర్ చేద్దాము? ఈ గోధుమ పిండి ఏం పెట్టట్లేదండి నేను, ఎయిర్ టైట్గా ఏం చేయట్లేదు, జస్ట్ నార్మల్ కుకింగ్ అనమాట. సో ఏం చేస్తాను నేను అని అంటే, ఇదిగోండి చింతపండు అనమాట. ఇది ఒక చిన్న పీస్ తీసుకున్నా చింతపండు, దాన్ని తీసుకొచ్చి ఇట్లా పెట్టేస్తాను అన్నమాట. ఆ వేపర్ బయటికి వచ్చినప్పుడు ఈ చింతపండు మెల్ట్ అయ్యి దానికి మంచిగా అతుక్కుపోతుంది అనమాట. చాలు, అంతే. దట్స్ ఆల్ ద రెమెడీ. ఇంకా మీకు ఎయిర్ ఎక్కడ పోదు. నార్మల్ లిడ్ ఇది, ఇదిగోండి నార్మల్ లిడ్. నేను దీని చుట్టూ గోధుమ పిండి ఏం పెట్టట్లేదు. ఖాళీ ఏం చేస్తానంటే ఒక 5 నిమిషాల తర్వాత వచ్చి మళ్ళీ ఇట్లా రొటేట్ చేస్తా. మళ్ళీ ఇంకో 5 నిమిషాలు అయ్యాక ఇట్లా రొటేట్ చేసుకుంటా. మళ్ళీ ఇంకో 5 నిమిషాలు అయ్యాక ఇట్లా రొటేట్ చేసుకుంటా. సో నాది ఇక్కడికి మళ్ళీ నార్మల్ కండిషన్కి వచ్చే వరకు 5 మినిట్స్కి రొటేట్ చేసుకుంటానండి. దట్స్ ఆల్ ఇట్ ఈజ్ ఐ డూ. మంచి బిర్యానీ తయారవుతుంది. సో ప్రస్తుతానికైతే నేను నా ఒరిజినల్ దీనికి పెట్టుకుంటున్నా. సో దట్ ఐ హ్యావ్ ద కౌంట్. ఓకేనండి, అన్ని డైరెక్షన్స్ కవర్ అయ్యాయి అని నాకు కౌంట్ ఉంటుందన్నమాట. ఇది బిర్యానీకి ఒక 15 మినిట్స్ 20 మినిట్స్ అయ్యాక వచ్చి మనం చూద్దాం. ఇదిగోండి అయిపోయిందండి, 20 మినిట్స్ అయింది ఇప్పుడు. సో ఇది మూత ఓపెన్ చేసి చూద్దామండి ఎలా ఉందో. ఈ చింతపండు చూసారా ఇలాగే ఉంది అట్లనే. సో నేను ఇది క్లోజప్లో పెట్టాను మీకు ఎందుకు అని అంటే, ఇదిగో చింతపండు. రైస్ చూపిద్దాం మీకు ఎట్లా ఉందో అని. ఇదిగోండి మూత తీసాను. ఇదిగోండి పొడిగా ఉంది చూడండి, ఎలా ఉంది చూసారా. ఆల్మోస్ట్ రెడీ అయిపోయింది. ఒక 10 మినిట్స్ దీని మీదనే పెట్టేసి మనము లెట్ ఇట్ సెటిల్ డౌన్ అనమాట. ఆరిన తర్వాత మనం వేరే కంటైనర్లోకి తీసుకుందాం. మనం ఈ బిర్యానీ సెట్ అయ్యేలోపు, వేడి తగ్గే లోపల మనం ఇది రైతా తయారు చేసుకుందాం ఇమ్మీడియట్గా. జస్ట్ 5 మినిట్స్ పని అనమాట ఇది. నాకు గ్రేవీ చేసే టైం లేదండి, నేను వెళ్ళాలి ఇప్పుడు.
ఇది వచ్చేసి ఆనియన్స్ చిన్నగా కట్ చేసుకున్నాను అనమాట కొన్ని. ఇదేమో కొత్తిమీరను మింట్ రెండు కలిపి కట్ చేశాను, కొంచెం కొంచెం, అది కొంచెం అది కొంచెం. టమాటా నాకు ఇష్టం ఉండదండి రైతాలో, యూజువల్గా టమాటా కూడా వేసుకుంటారు అందరూ. సో యూ కెన్ డూ దట్ ఆల్సో, బట్ ఐ డోంట్ లైక్ టమాటా. అందుకని నేను ఈ 3 వేసుకొని నేను చేసుకుంటున్నా. చూద్దాము ఎట్లా చేద్దాము. సో పెరుగు తీసుకుంటున్నాను కొంచెం. మీ ఇష్టం ఎంతనైనా తీసుకోవచ్చండి, థిక్నెస్ మీకు ఎట్లా అలవాటు ఉంటే అట్లా. నేను ఇక్కడ ఒక 3 స్పూన్స్ తీసుకున్నాను, తక్కువైతే మళ్ళీ కలుపుకుంటాను అనమాట. సో కొంచెం సాల్ట్ వేసుకుందాం దీంట్లో, ఒక టీ స్పూన్ వర్త్ ఆఫ్ సాల్ట్. దాని తర్వాత వచ్చేసి ఆనియన్స్ వేసుకుంటున్నా. ఇది కొత్తిమీరను లైట్గా మెంట్ రెండు కలిపి కట్ చేశాను. ఇది మంచిగా కలుపుకుందామండి. ఇది మసాలాను కొట్టేస్తుంది కదండి ఇది రైతా. యూ డోంట్ ఫీల్ హెవీ అనమాట ఆన్ ద స్టమక్, లైట్గా ఉంటుంది, యూ కెన్ ఈట్ ఇట్ ఈజీలీ. సో కొంచెం నీళ్ళు పోసుకున్నాను, గట్టిగా ఉందన్నమాట. సో కన్సిస్టెన్సీ మీకు ఎట్లా ఇష్టం ఉంటే అట్లా తయారు చేసుకోండి. కొంచెం వేసుకుంటానండి. ఓకే, నాకు లైట్గా ఉంటే ఇష్టం అండి, గట్టి గట్టిగా ఉంటే తినబుద్ధి లేదు. ఇదిగోండి ఈ మాత్రం కన్సిస్టెన్సీ చేసుకున్నాను అనమాట. సో చూస్తున్నారా, రైతా రెడీ. 5 minutes, నాట్ ఈవెన్ 5 minutes. కట్ చేసి పెట్టుకుంటే 2 minutesలో రైతా రెడీ. ఏం గ్రేవీ లేనప్పుడు. బిర్యానీ గ్రేవీ యూజువల్గా చేస్తాను, ఇప్పుడు ఐ హ్యావ్ టు గో ఇన్ ½ an hour అనమాట, అంత టైం లేదు నాకు. సో ఈ రైతా చేశాను. బిర్యానీ కూడా ఓపెన్ చేసి చూద్దామండి వేరే కంటైనర్లో వేసి. ఒక్క 5 minutes ఇవ్వండి, అది సెటిల్ అవుతుంది, దాని తర్వాత దిద్దాం వేరే కంటైనర్కి. ఓకే అండి, బిర్యానీ కొంచెం ఆరిందనమాట, ఇప్పుడు సెటిల్ డౌన్ అయింది. సో ఈ కంటైనర్లోకి తీసుకుందాము. ఇది వెడల్పు ఉంది కదా, సో ఎలా వచ్చిందో చూద్దామండి ఇప్పుడు. ఇదిగోండి, ఇది స్టవ్ మీద నుంచి దింపిన బిర్యానీ అనమాట. లెగ్ పీస్ అండి, ఇది మంచిగా పీస్ బాగా ఉడికిందనమాట. చూస్తున్నారు అంత పొడి పొడిగా ఎట్లా ఉందో, మరీ డ్రై కాలేదు, మరీ మెత్తగా కాలేదు, పొడి పొడిగా ఈవెన్గా ఉంది. ఆయిల్ కూడా ఎక్కువ లేదండి అస్సలు, మీరు చూస్తున్నారు ఇక్కడ. మీకు ఇవన్నీ కూడా చెత్త చెదారం ఏం ఏరుకునే పని లేదండి. యాలకులని, లవంగాలని ఏది కూడా. డైరెక్ట్గా తినొచ్చు, పిల్లలకి కూడా హ్యాపీగా ఉంటుందన్నమాట, నోట్లో ఏం రాకుండా. బయట తిన్నట్టే ఉంటుంది, మీరు రెస్టారెంట్లలో పోయి బిర్యానీ తెచ్చుకుంటారు కదా, ఆ టైప్లో ఉంటుందన్నమాట. కాకపోతే ఈ ఆనియన్స్ కూడా అక్కడక్కడ నచ్చవు నాకు, బట్ మీరు వేసుకుంటే వేసుకోండి, లేకపోతే లేదు. మొత్తం దులిపేసా అనమాట, కింద ఏం లేదు, ఇదిగోండి. సో ఇదండి పీస్, ఇదొక పీస్, ఇవన్నీ కూడా మీరు చూస్తున్నారు హౌ ద బిర్యానీ ఈస్. ఇది ఇప్పుడు కొంచెం ట్రై చేసి చూద్దామండి. చేసాం కదా, తినకపోతే ఎట్లుంటుంది. ప్లేట్ కొంచెం ఇట్లా వేసుకొని చూద్దాం. ఇప్పుడు ఎట్లాగో నేను అట్లా లంచ్ చేయాలి,
సో ఏదో మీకు రుచి ఎట్లుందో తిని చూపిద్దామని చెప్పేసి. ఇది బోనా పీసా? ఇది బోన్ అండి. ఇది ఏది అక్కడ కూడా చిన్న పీస్ లేనట్టుంది. సో ఇది వేసుకుంటాను. సో ఐ ట్రై అ బిట్. ఈ రైతా తర్వాత వేసుకుందాంలేండి. ఫస్ట్ ఇదైతే దీన్ని చూద్దాం ఎట్లుందో. చాలా బాగుందండి. ఆహా, నిమ్మకాయలు భలే ఉన్నాయి. నిమ్మకాయలు అయిపోయినాయి. కారం, ఉప్పు అన్నీ పర్ఫెక్ట్ అనమాట. మళ్ళా కలుపుకోకుండా ఇది కూడా కలపాల్సిన ఉండదు. మెజర్మెంట్స్ అన్నీ కరెక్ట్గా సరిపోయాయి. మీకు రైస్ ఉడికించుకోవటం వస్తాయండి, మీకు బిర్యానీ వచ్చినట్టే. మీరు వేలేస్తారు రాజ్యాలన్నీ. సో అన్నం ఎట్లా ఉడికించుకోవాలనేది మెయిన్ ఇంపార్టెంట్ అనమాట. సో నేను చూపించినట్టు మీకు రైస్ ఎప్పుడైతే డ్యాన్స్ చేస్తుంది చూసారా వాటర్ పైన, ఆ డ్యాన్సింగ్ వచ్చింది అని అంటే రైస్ ఈజ్ రెడీ. డ్యాన్స్ కాకుండా లోపలికే ఉండిపోయింది అని అంటే మెత్తగా అయిపోయింది అనుకోండి. సో పైకి వచ్చేసి ఇట్లా ఫ్లోట్ అవుతుండాలన్నమాట. అన్నీ కలిసి డ్యాన్స్ చేస్తూ ఉంటాయి. సో ఆ డాన్సింగ్ టైమ్ ఈజ్ ద పర్ఫెక్ట్ టైం ఫర్ రైస్ టు మిక్స్ ఇట్ ఇన్ టు ద చికెన్. సో అదండి చిట్కా పెట్టుకోండి మీరు. మెత్తగా అయితే మాత్రం బిర్యానీ తినలేమండి, పొడి పొడిగానే ఉండాలి. సో ఇదండి, చాలా సింపుల్గా చేసుకుంటుంటా అనమాట. టైము లేకున్నా కూడా ఉన్న షార్ట్ టైంలోనే ఎంత టేస్టీగా చేసుకోవచ్చు అనే బ్రెయిన్ తిరుగుతూ ఉంటుందన్నమాట. ఇట్లా చేసుకుంటూ చేసేసుకుంటుంటా అనమాట. చాలా సింపుల్ అండ్ ఈజీ స్టెప్స్ తోటి హోటల్లో తయారు చేసుకునే బిర్యానీ లాగా, హోటల్లో దొరికే బిర్యానీ లాగా. మంచి గ్రేవీ కూడా ఉందండి. మసాలా ఉంది దీనికి, ఎక్కువ మసాలా లేదు, ఎక్కువ ఆయిల్ లేదు. సో మీరు ట్రై చేసి చూడండి, చాలా బాగుంటుంది. సింపుల్గా అయిపోయింది అనమాట. 1/2 hour to 45 minutes లోపల అన్నీ అయిపోయినాయి. కటింగ్ అయిపోయింది, కలుపుకోవడం అయిపోయింది, గ్రేవీ అయింది, అదేంటి రైతా కూడా చేసుకున్నాము. సో ఇదండి బిర్యానీ హిస్టరీ. నాటుకోడి బిర్యానీ ఇవాళ మనం చేసుకున్నాం అనమాట. మీరు ట్రై చేసి ఎట్లుందో చెప్పండి నాకు కమెంట్స్లో. థ్యాంక్ యూ అండి. థ్యాంక్ యూ, అండ్ ప్లీజ్ సబ్స్క్రైబ్ టు మై ఛానల్ ఇఫ్ యూ లైక్ ఇట్. థ్యాంక్ యూ.